구독과 좋아요 부탁드려요. 시간을 아끼면 인생을 얻는다. 시간 관리의 중요함을 일컫는 말입니다. 시간의 중요성은 아무리 강조해도 부족합니다. 시간의 중요성은 아무리 강조해도 부족합니다. 시간을 아끼면 인생을 얻는다. 시간을 아끼면 인생을 얻는다. 급할수록 돌아가라. 급하게 하면 일을 망친다. 급히 먹는 밥이 체한다. 급히 서두르면 일을 망친다. 어떤 일을 하든 급하게 하면 될 일도 제대로 안 된다는 의미입니다. 다들 서두르지 말고 신중하세요. haste makes waste ignorance is bliss 모르는 게 약이다. 모르는 게 약이다. 살다 보면 괜히 알았다가 충격받는 것보다 가끔은 모르는 게 좋을 때도 있습니다. ignorance is bliss ignorance is bliss every dog has his day 지구멍에도 곁들 날이 있다. 희망에 대한 메시지를 전달하고 싶을 때 사용할 수 있는 표현입니다. 힘들어도 최선을 다하다 보면 반드시 기회는 찾아옵니다. every dog has his day 軸道 구독과 좋아요 부탁드려요 구독과 좋아요 부탁드려요 SELECT 다음 영상에서 만나요